สวัสดีค่ะทุกคนค่ะ พอดีมื้อนี้ส้มไปนา แล้วขากลับก็เลยแวะมาเก็บมะกอกป่าจ้า ต้นนี้เคยมาเก็บประจำ เพิ่นออกลูกหลายหลาย จนตอนนี้บนต้นก็ยังมีหน่วยอยู่เด้อจ้า หน่วยเพิ่นก็งามๆ เนาะ มะกอกป่าทุกคนก็สิรู้ดีว่าผิวเพิ่นก็สิเป็นลายๆ จั่งซี้ล่ะจ้า มื้อนี้ส้มก็บ่ได้เก็บไปหลาย ก็เก็บไปพอกิน เดี๋ยวจ่งไว้ให้ผู้อื่นที่เพิ่นมาทีหลัง ให้เพิ่นได้เก็บนำเด้อ เพราะว่าต้นนี้ก็บ่ได้อยู่ไกลบ้านปานใดจ้า ถ้ากินเบิดแล้วมื้อหน้าค่อยมาเก็บใหม่ก็ได้ ส้มเก็บไปประมาณ 10 หน่วยเด้อจ้าทุกคน แลงนี้ก็บ่มีหยังหลายค่ะ คิดอยากตำแจ่ว ก็เลยสิตำแจ่วมะกอก มันว่าบ่คะ บางเทื่อเฮาก็บ่ได้คิดอยากกินแนวกินอิหยังที่แพงๆ เลย กินง่ายๆ อยู่ง่ายๆ แนวกินที่หาได้ตามท่งตามท่านำบ้านเฮานี่ล่ะ ตำแจ่วลวกผัก ส่ำนี้ก็แล้วไปเป็นมื้อจ้า บางเทื่อของที่แพงหรือว่าของที่คนอื่นคิดว่าแซ่บกว่านี้ มันก็บ่แม่นของที่เฮาอยากกินเนาะ นี่ก็แล้วแต่ความพอใจของไผของมัน เรื่องอยู่เรื่องกินมันบังคับกันบ่ได้จ้า แล้วก็เฮาบ่สามารถไปคิดแทนคนอื่นได้ว่าอันนี้แซ่บ อันนั้นบ่แซ่บ เพราะการใช้ชีวิตของแต่ละคนมันต่างกัน เฮาเติบโตมาในครอบครัวในสังคมที่ต่างกัน แม้กระทั่งพี่น้องที่คลานตามกันมา ถูกเลี้ยงมาคือกัน ก็บ่ได้หมายความว่าเขาสิมีความชอบแบบเดียวกับเฮาเด้อจ้า